สวัสดีครับพี่น้อง มื้อนี้พ้อกันอีกครับ กับผมลุงสอนคนนอนนาครับ พ้อกันมื้อนี้ก็ต้นเดือนเมษาเนาะครับพี่น้องเนาะ ปี 2568 ครับ สำหรับราคามันสำปะหลังครับ มื้อนี้เพิ่นก็เริ่มปรับราคาขึ้นมาแล้วเด้อครับพี่น้อง บ่ว่าจะเป็นร้านใหญ่ครับ โรงแป้ง ร้านน้อย ร้านที่เพิ่นวัดเปอร์เซ็นต์แป้งหรือบ่วัดเปอร์เซ็นต์ ก็เริ่มปรับราคาขึ้นมาแล้วครับ ตอนนี้ครับ สำหรับร้านพ่อใจนะครับ บ้านนาประชุมครับ อำเภอนาเยียครับ จังหวัดอุบล เพิ่นก็เริ่มปรับราคาขึ้นมาแล้วเด้อครับพี่น้อง สำหรับร้านพ่อใจมื้อนี้เพิ่นรับซื้อหัวมันสด ราคาอยู่ที่บาท 25 สตางค์นะครับ ตันละ 1,250 บาทนะครับ สำหรับพี่น้องผู้ที่กำลังเก็บเกี่ยวผลผลิต ตอนนี้ก็สามารถนำมาขายได้แล้วครับเนาะ ก็จะได้ราคาเพิ่มขึ้นอีกนะครับ ก็ดีกว่าราคาเพิ่นบ่ปรับขึ้นมาอยู่ครับพี่น้อง ดีกว่าราคาเดิมๆ ราคาเก่าอยู่ครับ หว่างเมื่อ 3 อาทิตย์ที่แล้วเนาะครับ ราคาก็หลุดบาทลงไปครับพี่น้อง เหลืออยู่ 90 ถึง 95 สตางค์ครับ นะ เป็นราคาต่ำแฮง มื้อนี้เพิ่นปรับขึ้นนะครับพี่น้อง บ่ว่าจะเป็นร้านน้อยครับ หรือว่าร้านใหญ่เนาะ สำหรับโรงแป้งครับ โรงแป้งมันเสาวดีอีสานนะครับ อำเภอกุมภวาปี จังหวัดอุดรธานีครับ มื้อนี้เพิ่นซื้อหัวมันสด เชื้อแป้ง 30 เปอร์เซ็นต์ มื้อนี้เพิ่นซื้ออยู่ 2 บาท 30 สตางค์แล้วครับพี่น้อง ส่วน 25 เปอร์เซ็นต์ก็บาท 90 สตางค์แล้วครับ ครับ มาเบิ่งทางโชคยืนยงครับ อำเภอขามทะเลสอ จังหวัดนครราชสีมาครับ มื้อนี้เพิ่นซื้อหัวมันสด เชื้อแป้ง 30 เปอร์เซ็นต์ 2 บาท 30 สตางค์ครับ 25 เปอร์เซ็นต์ก็บาท 80 สตางค์ครับ นี่ก็เป็นราคาของโชคยืนยงกับทางเสาวดีนะครับเนาะ โรงมันแป้งเสาวดีอีสานนะครับ มื้อนี้เพิ่นก็ปรับราคาขึ้นครับพี่น้อง ครับ ต่อมาครับ ต่อมามาเบิ่งข้อมูลจากทางสมาคมผลิตภัณฑ์มันสำปะหลังแห่งประเทศไทยนะครับพี่น้อง มาเบิ่งว่าจังหวัดใดมีการปรับราคาขึ้นอีกบ่ครับ ครับ ต่อมามาเบิ่งข้อมูลจากทางสมาคมครับ สมาคมผลิตภัณฑ์มันสำปะหลังแห่งประเทศไทยนะครับพี่น้อง สำหรับแป้ง สำหรับหัวมันสดเชื้อแป้ง 25 เปอร์เซ็นต์ มื้อนี้เพิ่นมีจังหวัดใดแหน่ครับ ซื้อราคาจั่งใดก็มาเบิ่งกันครับพี่น้อง เริ่มที่จังหวัดชลบุรีครับ จังหวัดชลบุรี มื้อนี้เพิ่นซื้อหัวมันสดแป้ง 25 เปอร์เซ็นต์นะครับ บาท 70 สตางค์ถึงบาท 80 สตางค์ครับ ไปทางจังหวัดระยองครับ มื้อนี้เพิ่นซื้อหัวมันสดอยู่ที่บาท 95 สตางค์นะครับ ฉะเชิงเทรา มื้อนี้ 2 บาทครับ 2 บาทถ้วนนะครับพี่น้อง สำหรับจังหวัดสระแก้วครับ สระแก้วมื้อนี้อยู่ที่บาท 70 สตางค์ถึงบาท 80 สตางค์นะครับ ไปทางนครราชสีมาครับ มื้อนี้เพิ่นซื้ออยู่ที่บาท 70 สตางค์ถึง 2 บาท 25 สตางค์เลยครับพี่น้อง สำหรับทางนครราชสีมา ส่วนกาฬสินธุ์ครับ มื้อนี้บาท 75 สตางค์ถึงบาท 95 สตางค์นะครับ ร้อยเอ็ดครับ มื้อนี้อยู่ที่บาท 85 สตางค์นะครับ มหาสารคามครับพี่น้อง มหาสารคามนี่ก็บาท 65 สตางค์ครับ ถึงบาท 90 สตางค์ครับพี่น้อง ส่วนขอนแก่นครับ ส่วนขอนแก่น มหาสารคามนี่เพิ่นปรับขึ้นเลยครับพี่น้อง จากวันก่อนบาท 65 สตางค์ถึงบาท 85 สตางค์ครับ มื้อนี้เพิ่นซื้ออยู่ที่บาท 65 สตางค์ถึงบาท 90 สตางค์ครับ นี่ก็เป็นราคาปรับขึ้นมา 5 เปอร์เซ็นต์ นี่ก็เป็นราคาปรับขึ้นมา 5 สตางค์แล้วครับพี่น้อง ต่อกิโล สำหรับขอนแก่นครับ ขอนแก่น นี่ก็เป็นราคาเก่าอยู่ครับพี่น้อง บาท 90 สตางค์ครับ บ่มีการปรับแล้วก็บ่มีการลดเนาะครับ สำหรับอุดรธานีครับ มื้อนี้หัวมันสดเพิ่นซื้ออยู่ที่บาท 80 สตางค์ครับพี่น้อง นี่ก็เป็นราคาการซื้อขายหัวมันสดแป้ง 25 เปอร์เซ็นต์ครับ นี่ก็เป็นข้อมูลจากทางสมาคมเนาะครับ ที่ผมได้นำมาแจ้งให้พี่น้องได้ฮู้ในมื้อนี้ครับ ครับ ต่อมาก็มาเบิ่งราคาซื้อขายทางโรงแป้งของจังหวัดนครราชสีมานะครับ เพิ่นรับซื้อหัวมันสดแต่ละอำเภอราคาเป็นจั่งใดครับ เริ่มที่อำเภอเมืองครับ อำเภอเมือง เชื้อแป้ง 30 เปอร์เซ็นต์ มื้อนี้เพิ่นซื้ออยู่ 2 บาท 10 สตางค์ ถึง 2 บาท 40 สตางค์ครับ 25 เปอร์เซ็นต์ บาท 70 สตางค์ ถึง 2 บาทนะครับ อำเภอปักธงชัย 30 เปอร์เซ็นต์ 2 บาท 20 สตางค์ 25 เปอร์เซ็นต์ บาท 80 สตางค์ครับ อำเภอสีคิ้ว แป้ง 30 เปอร์เซ็นต์ 2 บาท ถึง 2 บาท 15 สตางค์ครับ 25 เปอร์เซ็นต์ บาท 75 ถึงบาท 90 สตางค์ครับ อำเภอหนองบุญมากครับ แป้ง 30 เปอร์เซ็นต์ 2 บาท 5 สตางค์ ถึง 2 บาท 20 สตางค์ 25 เปอร์เซ็นต์ บาท 75 ถึงบาท 90 สตางค์นะครับ ครบุรีครับ แป้ง 30 เปอร์เซ็นต์ 2 บาท 15 สตางค์ครับ ส่วน 25 เปอร์เซ็นต์ บาท 85 สตางค์ครับ อำเภอเสิงสาง เชื้อแป้ง 30 เปอร์เซ็นต์ 2 บาท 15 สตางค์ ถึง 2 บาท 65 สตางค์นะครับ 25 เปอร์เซ็นต์ บาท 75 ถึง 2 บาท 25 สตางค์นะครับ อำเภอพิมาย เชื้อแป้ง 30 เปอร์เซ็นต์ มื้อนี้เพิ่นซื้ออยู่ 2 บาท 30 สตางค์นะครับ 25 เปอร์เซ็นต์ บาท 90 สตางค์นะครับ ด่านขุนทด เชื้อแป้ง 30 เปอร์เซ็นต์ 2 บาท 25 ส่วน 25 เปอร์เซ็นต์ บาท 85 สตางค์นะครับ ขามทะเลสอ เชื้อแป้ง 30 เปอร์เซ็นต์ มื้อนี้หัวมันสดเพิ่นซื้ออยู่ที่ 2 บาท 30 สตางค์นะครับ 25 เปอร์เซ็นต์ ก็บาท 80 สตางค์นะครับพี่น้อง อำเภอชุมพวงครับ บาดนี้มาเบิ่งทางอำเภอชุมพวง มาเบิ่งทางอำเภอชุมพวงนะครับ มื้อนี้เชื้อแป้ง 30 เปอร์เซ็นต์ เพิ่นซื้ออยู่ 2 บาท 20 สตางค์ ถึง 2 บาท 25 สตางค์นะครับ 25 เปอร์เซ็นต์ บาท 80 สตางค์ ถึงบาท 85 สตางค์ครับ อำเภอบัวใหญ่ แป้ง 30 เปอร์เซ็นต์ มื้อนี้เพิ่นซื้ออยู่ 2 บาท 25 สตางค์นะครับ ส่วน 25 เปอร์เซ็นต์ ก็บาท 85 สตางค์นะครับ นี่ก็เป็นข้อมูลจากทางโรงแป้งจังหวัดนครราชสีมานะครับเนาะ ตอนนี้สถานการณ์ราคามันสำปะหลังก็เริ่มปรับขึ้นมาแล้วเด้อครับพี่น้องเด้อ ครับ สำหรับพี่น้องผู้ที่เก็บเกี่ยวผลผลิตบ่ทันแล้วครับ ตอนนี้ก็เร่งมือเข้านะครับ เร่งมือเข้าพี่น้องเอ้ย ฟ้าวเอามาขายนะครับเนาะ ทราบเพิ่นปรับราคาขึ้น ก็คิดว่าราคาคงจะบ่ลดลงนั่นล่ะครับพี่น้อง ตอนนี้ครับ มาถึงเดือนเมษาแล้วครับ เพราะว่าผลผลิตก็เริ่มเบาบางลงนะครับพี่น้อง ตอนนี้คาดว่าในเดือนเมษานี่คงจะหมดครับ คงจะหมดในเดือนเมษาเนี่ยแหละครับพี่น้อง ต่อไปก็จะเหลือแต่มันนานะครับเนาะ ครับ สำหรับมันนาเท่าที่ผมออกสำรวจเบิ่งนะครับเนาะ ที่อยู่ใกล้ๆบ้านลุงสอนเองครับ ตอนนี้เพิ่นก็ปลูกครับพี่น้อง ปลูกอยู่ในไฮ่นาครับ ปีนี้คาดว่าผลผลิตคงจะบ่หลายดอกครับพี่น้อง พี่น้องเกษตรกรผู้ปลูกมันสำปะหลัง เคยปลูกมันนาหลาย ก็เพิ่นก็เริ่มลดลงเนาะครับพี่น้อง บางคนก็เลิกปลูกครับ เพราะว่าราคาปีที่แล้วเนี่ยตกต่ำแฮงเนาะครับเนาะ ครับ สำหรับผลผลิตของมันนาครับ มันนาปี 67 ครับพี่น้อง ปีที่ผ่านมาเนาะครับเนาะ ราคาก็ตกแฮง ขนาดมันแบบบ่ได้วัดเชื้อแป้งนะครับพี่น้อง ก็ยังได้ขายอยู่ ถึงแม้นว่าราคาตกต่ำ ก็ยังอยู่บาท 10 ถึงบาท 20 สตางค์อยู่ครับพี่น้อง สำหรับมันนาครับ แต่มาระยะหลังๆ ปลายปี 2567 ถึงต้นปี 68 เนาะครับ จนฮอดเดี๋ยวนี้ ราคามัน ขนาดมันวัดเชื้อแป้งเนาะครับ ก็ยังบ่ถึง 2 บาทก็มีอยู่ครับ บางโรงแป้ง ตอนที่เพิ่นยังบ่ทันปรับขึ้นครับ ตอนนี้ก็ราคามันสำปะหลังก็เริ่มดีขึ้นแล้วล่ะครับพี่น้อง ก็เริ่มถอน เริ่มเก็บเกี่ยวผลผลิตมาขายเด้อครับพี่น้องเด้อ ครับ สำหรับมื้อนี้ผมลุงสอนก็ได้นำราคามันสำปะหลังแต่ละพื้นที่มาแจ้งให้พี่น้องชาวไร่มันสำปะหลังของเฮาได้ฮู้เนาะครับเนาะ ก็ขอเป็นกำลังใจให้พี่น้องชาวไร่มันสำปะหลังทุกท่านทุกคนเนาะครับเนาะ ก็จั่งใดก็สู้ๆ กันไปอีกก่อนครับพี่น้อง ก็อย่าฟ้าวท้อนะครับ สำหรับมื้อนี้ก็ขอบคุณพ่อแม่พี่น้องทุกท่านทุกคนครับ ที่ให้การติดตามรับชมด้วยดีเสมอมาเนาะครับเนาะ เอาไว้มื้อหน้าพ้อกันใหม่เนาะครับพี่น้อง มีข่าวคราว มีหยังดีๆ เดี๋ยวผมลุงสอนจะนำมานำเรียน มาแจ้งให้พ่อแม่พี่น้องได้ฮู้ได้ทราบคือเก่าเนาะครับเนาะ เอาสำหรับมื้อนี้ก็สมมาพาควรเนาะครับพี่น้องเนาะ ครับ ไว้มื้อหน้าพ้อกันใหม่ สำหรับมื้อนี้ก็สวัสดีครับ